뭐 간단하게 인사를 드려볼까요? 예. Find your treasure. 안녕하세요, 트레저입니다. 네, 한 번씩 인사드리도록 할게요. 자, 오랜만에 인사드립니다. 현석입니다. 안녕하세요. 오랜만이에요. 지원입니다. 선배 안녕. 예수입니다. 파이팅. 안녕하세요, 트레저 준규입니다. 오늘도 잘 부탁드려요. 네, 안녕하세요. 저희는 잘 부탁드리겠습니다. 안녕하세요. 트레저 아서입니다. 잘 부탁드리겠습니다. 승희 안녕, 트레저 도영입니다. 네, 안녕하세요. 아르토입니다. 네, 안녕하세요, 정호입니다. 잘 부탁드리겠습니다. 네, 안녕하세요. 정원입니다. 잘 부탁드립니다. 너무 좋은데요? 네, 저희가 음향 지금 체크하고 그쵸. 네네. 그리고 체크하고 우리 오랜만이니까 우리 까먹고 있었는데 우리 앞으로 나가서 할까요? 그죠? 일단 사운드 체크 먼저 하고 나갑시다. 괜찮아요. MR 정도만 낮춰주세요. 도영도 MR 좀 낮춰주세요. 많이 바뀌어가지고. 저기 됐습니다. 승희 안녕. 일단 하고 또 필요한 사람들 있을 수도 있으니까 또 해야. 좋습니다. 그러면 팀에게 다음 곡 불러드릴까요? Let's go! I'm going crazy. 오늘도 난 너를 바라보고 있어. 늘 대답없는 너를 다시 불러봐. 하지만 너의 두 눈엔 나만 없는 것 같아. I'm going crazy. I'm going crazy. 감정이 널 비틀었어. 정이라는 이곳 속에서 하지만 현실이야. 새로운 느낌이 Call me freaky freaky. Baby going on. 다가갈수록 넌 내 곁에서 멀어지는지 난 너의 곁에 항상 숨을 쉬고 싶은데 난 너의 마음을 모르니
잡혀서 말자 난 기복은 향기가 너무나 짙어 난 미친 듯이 춤을 추면 네 이름을 외쳐 24/7 everyday coming day 내 머릿속에서 내 노란 너에게 다가갈수록 넌 내 곁에서 멀어지는지 내 곁에 함께 숨을 쉬고 싶은데 넌 나의 마음을 모르니 미쳐가는 나는 미쳐가는 미쳐가는 내가 미쳐가는 난 너에게 빠져있어 널 사랑하고 있어 This must be crazy love 혼자 왜 사랑을 하기 싫어 This is crazy love 사랑하고 있어 내 마음은 널 기다리고 있어 하지만 넌 내게 오는 것 같아 I'm going crazy I'm on board 오늘 너와 내 향해 달려가고 있어 가끔 쓰러져도 그냥 never give up 나를 잡아줘 날 곁에 이제 아무 일 없고 절대 못 예뻐져 We don't go all the way 오케이, 틈을 잘 즐기고 계신가요? 오케이, 틈을 오랜만에 보니까 공연이 기다려집니다. 이렇게 트메랑 같이 이렇게 뭐라 그래야 될까요? 같이 노래를 즐길 수 있는 순간이 가장 또 행복하잖아요. 네, 맞습니다. 그래서 이번에 저희가 틈에와 더 소통하는 시간을 갖고 싶어서 추석 맞이 특별 이벤트를 준비했죠. 바로 한가위 소원의 달. 자, 또 스미 여러분들이 다양한 메시지를 저희에게 보내주었는데 네네네. 한번 저희 다 같이 한번 읽어보는 시간 가져볼까요? 어디 나오죠? 여기 뒤에 LED가 나온다고 했는데 이렇게 지금 나올랑 말랑 했는데 지금 나온 거잖아. 지금 준비 중. 오! 한번 누구 루터 한번 읽어볼래요? 저요. 네요. 윤재혁 러브. 와우! 야야야 얘들아. 정원자 섹시 애교. 정원자 섹시 애교. 소원을 이루는 메시지니까. 그죠? 네, 뭐 다른 거. 네 형. 소정원 1등 한우는 무슨 메시지예요? 그거는 근데 너가 소중히 1등이다 이런 느낌. 그죠? 네. 소원 제가 한번 찾아볼게요. 네. 프로메. 프로메티스. 프로메. 예? 잠시만요. 군인분인데 저희 보려고 휴가 내셨다는 분. 뒤에까지. 박정우 미남. 인정. 그건 맞죠. 근데 진짜 어디요? 여기에 계시는 분이신가? 아니야, 하트가 아니라 그 누구야 내가? 나 남자가 안 보이시네요. 공연 때 오신 분. 아, 동호연 또. 그게 아니라 감사합니다. 열심히 해야 감사합니다. 현석이 형 다음 헤어 컬러는 글레이 어때? 했는데 지금 숨기고 있는데 저 파라다이스 한 달 동안 그레이였는데요. 몰라. 그거래. 머리가 바뀐 거예요? 아니면 그대로인가요? 아니? 머리가 바뀐 거예요? 그대로인가요? 아, 그건 말해줬어. 기대가 되는군요. 저희는 봤거든요. 지금 머리가 뭔지 저도 몰라요. 저희는 봤는데 진짜 멋있어요.
사실 지금 갑자기 그 가쁜 모자 쓴 멤버들 다 사실 팬분이 눈치지. 그렇죠. 현석이 형은 지금 영하 41도거든요. 그러니까 현석이 형 혼자 그냥 그 겨울이야. 너도 사실 아 이거 가발이잖아요. 진짜요? 아 이거 뭐야? 아. 연습했는데 아 그렇구나. 새로운 거. 공공연 때 보여줄게요. 좋습니다. 네, 좋습니다. 다음으로 넘어가도 될 것 같아요. 네. 좋은데요? 혹시 네. 그러니까 현장에서 네. 지금 약간 지금 한 것들 하면서 현장에서 혹시나 뭔가 연휴였잖아요. 그쵸. 네. 연휴 때 나는 이것까지 해봤다 딱 한 분. 오케이. 그러면 다음으로. 연휴 때 뭐 아무것도 안 했다는데. 이것까지 봤다. 얘기해 주실 분. 오케이 그러면 저희가 빠르게 한번 넘어갈게요. 좋아요. 어디요? 자신 있게 한번 손 들어주세요. 오 있네. 여기도 있고. 그죠? 두개 드신 거. 아닌가요? 여러분들 빼고. 아 여기 아까부터 오케이. 네, 부끄러운 거 아니에요? 오케이. 주문이 아까부터 뭐 했어요? 뭐 하셨어요? 뭐였어요? 해외여행 갔다 왔대요. 한 명씩. 해외여행 포기하고 이거 스테레오 아는데요. 야! 아니 선물 아 진짜로? 너한테 진짜 고마워요. 감사합니다. 감사합니다. 해외여행만큼의 제가 또 이제 제가 공연을 잘 해야겠네요. 이런 사실 이런 분들이 한두 분이 아닐 거예요. 맞아요. 그렇죠. 화이팅. 네. 알겠습니다. 네. 네 이거 뭐 넘어가도 될 것 같아요. 네. 좋습니다. 아, 네. 이제 어느새 또 이제 마지막 곡 순서인데요. 네, 아쉽지만 이제 또 공공연을 위해 또 이제 준비를 하고 올 테니까 여러분들 조금만 네, 기다려주시면 감사하겠습니다. 네, 가겠습니다. Let's go. 와우. 현석 모니터 올려주세요. My heart is going crazy. I'm crazy. 1, 2, 3, let's go. 너를 볼 때는 난 계속 나의 미소가 날 번지게 돼. 이제 숨 좀 쉬게 해줘. Please don't let me fall. 날 떨리게 해. 눈앞이 전부 깜깜해. 오늘 밝혀줘 just like that. 나에게 맡기면 기도해. Give it up. 내 심장은 봄바람이 밤밤 사랑을 던진다 네 맘에 터져라 너를 맞춰 feel me now I want you baby oh you make me crazy now 내 심장은 봄바람이 밤밤 사랑을 던진다 네 맘에 터져라 너를 맞춰 feel me now I want you baby 밤이 밝혀진 순간 바라봐주는 눈물 빛이 나는 네가 내 맘에 자꾸 put your hand in now 나가서 걸어보라 갈라지는 심장 속도 너의 말을 안해 머릿속이 터지는데 눈앞이 전부 깜깜해 노래 밝혀줘 just like that 내게만 give me love 온종일 나의 생각 속에 너를 가득 차는 상태 Can you hear my heartbeat? 내 심장은 바람이 밤밤 사랑을 던진다 네 맘에 터져라 너를 맞춰 feel me now I want you baby oh you make me crazy now 내 심장은 바람이 밤밤 사랑을 던진다 네 맘에 터져라 너를 맞춰 feel me now I want you baby oh 날 맡기면
내 심장이 뻥뻥하게 Okay, just something like that 내 맘에 터져라 더 크게 더 세게 맞춰 feel me now I want you baby Oh, you make me crazy now Okay, just something like that 내 맘에 터져라 더 크게 더 세게 맞춰 feel me now I want you baby Oh, 내 그는 나에게 Come on! 감사합니다. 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 이따 봉고형 때 뵙겠습니다. 수고하셨습니다. 감사합니다. 감사합니다. 이따 봐요. 이따 봐요. 뵙겠습니다. 기대하겠습니다. 여러분, 본 공연 때는 환호와 응원 파이팅 있게 알죠? 여러분들. 핸드폰 집어넣어! 재밌게 놀 준비 되셨어요? 한번 야무지게 놀아봅시다. 감사합니다. 지금 힘 아끼시고 다 알아요. 스쿨!